公共媒體法修法草案列入到30日个預告期。這擺草案也特別納入族群專章，學者專家非常个關心。面對大規模資源整合，客家電視愛仰般維護自家主體性？這擺文化部在草案當中也明定，在設置族群頻道時節，會成立經營委員會，辦族群頻道个營運摎內容个直播，同時係專款專用，確保族群頻道營運个獨立性。 文化部長鄭麗君對上任到今，當出現推動公共媒體法修法，希望愛爭國家隊打造國家級文化傳播平台。其中一個重要目的，就係愛在國際上傳播臺灣本土文化。因為這擺修法乜特別增加族群頻道業務，愛客家觀點有還較多个發聲機會。 客家頻道就是客家，當然有你們特殊的文化，但是你們也依著你們的特殊文化，你們也要內容方面也要有全世界的，哦，那你們透過客語跟大家那個溝通。 所以講，自家族群文化獨特性這方面哈，繼續來加強，這方面都還需要堅持這方面。吼，恁樣落去个話，就講，一方面會收到這個公共化个好處，一方面自家族群个文化這種恁樣生存个任務哈，毋會被滅忒恁樣。 另外，傳播學者乜當關心，這擺在客家電視台納入大公共集團過後，面對大規模資源整合个影響，愛仰般繼續維持頻道自主性？在草案第42條已經清楚規定，這擺公媒基金會設置族群頻道時節，應該愛由文史還過傳播專業人士成立經營委員會，底下設一個營運長，愛確保族群頻道營運个專屬性還過獨立性。學者對這表示樂觀。 客家電視台有自家个經營委員會，有自家个諮議委員會，啊，底背全部就係恁樣客家个專家，客家个社區个代表，做得反映恁樣客家个觀點个需要。 學者認為，對客家電視台這下節目內容來看，對表現客家主體性个付出成績已當然。毋過面對這擺大公共集團強調公共化定位還過方向，直播方式還係做得再過調整。 除忒恁樣客家社區恁樣族群本身關心个事務以外，恁樣牽涉到恁樣歸隻臺灣，恁樣國家个前途、國家个發展，恁樣社會个進步，也係講臺灣在國際个競爭力，恁樣客家族群應該嘛係希望講恁樣做得有恁樣个發展。 我覺得客語的原來用客語發音的這些內容，也許也可以考慮配成其他的語言啊，讓更多的人能夠欣賞到客家文化或者是客家族群裡面特有的一些生活的景觀。就好像我們看韓語啊，我們看韓劇啊，我們有時候不一定，我們也會看那個配音的韓劇嘛，但是我們也可以接觸到韓國文化。 傳播學者對這擺族群頻道愛仰表現出客家主體性个看法無共樣，毋過認為無論仰仔，客家電視台盡基本个思考，還係愛仰仔繼續摎傳統傳下去，還過表現客家在大時代下个變動。客家新聞萬怡製作，臺北報導。